అండ్ గుడ్ మార్నింగ్, వెల్కమ్ టు కుష్ల తెలుగు వ్లాగ్స్. ఈరోజు నేను మీకు చూపిస్తున్నాను కస్టర్డ్ కుకీస్. ఇవి 5 మినిట్స్లో అయిపోతాయి. ఇంటికి ఎవరైనా రిలేటివ్స్ వచ్చినప్పుడు వెంటనే టీలోకి వేడిగా సర్వ్ చేయొచ్చు అనమాట. ఒక పక్క టీ అవుతుంది, ఈలోపు కుకీస్ అవుతాయి. జస్ట్ 2-3 మినిట్స్లో అయిపోతాయి. సో అవి ఎలా చేయాలో నేను మీకు చూపిస్తాను. సింపుల్గా మీరే ఇంట్లో రెడీ చేసుకోవచ్చు, డబ్బులు ఖర్చు చేయాల్సిన అవసరం ఉండదు. సో ఇక్కడ నేను ఫస్ట్ ఏం చేస్తున్నానంటే, ఇక్కడ ఒక కప్ తీసుకున్నానండి. మీరు ఏదైనా కప్ అయినా తీసుకోండి, అంటే మెజర్మెంట్స్ కోసం మాత్రం ఏదైనా ఒక కప్ తీసుకోండి. సో నేను ఈ కప్తోని 2 కప్స్ ఆఫ్ మైదా తీసుకున్నాను. సో ఈ 2 కప్స్ ఆఫ్ మైదాకి నేను వచ్చేసి సేమ్ కప్ అనమాట, సేమ్ మెజర్మెంట్స్కి ఒకటే కప్ పెట్టుకోండి. సో దాంతో వచ్చేసి నేను 1.5 షుగర్ వేసుకుంటున్నాను. సో మీకు షుగర్ ఇంకా తక్కువ కావాలంటే 2 కప్స్కి 1 కప్ ఆఫ్ షుగర్ వేసుకోండి. అండ్ అలాగే నేను వచ్చేసి హాఫ్ కప్, అంటే ఇప్పుడు మనం తీసుకున్న కప్లో హాఫ్ కప్ ఆఫ్ కస్టర్డ్ పౌడర్ వేసుకుంటున్నాను. సో వీటిని ఏం చేయాలంటే రెండింటిని కలిపేసి మంచిగా ఫైన్ పౌడర్లా చేసేసుకోవాలి. సో ఎక్కడ కూడా షుగర్ అనేది ఉండొద్దండి. సో అలా మంచి ఫైన్ పౌడర్లా చేసేసుకోవాలి. అండ్ ఇలా చేసేసుకున్న దాన్ని ఏం చేయాలంటే, ఇందాక మనం తీసుకున్న మైదా ఉంది కదా, ఆ మైదాలో ఇప్పుడు ఇదంతా వేసేసి ఒకసారి బాగా మిక్స్ చేసేసుకోవాలి. సో ఇది చేయడానికి మనకి మళ్ళీ చెప్తున్నాను, ఎక్కువ టైం పట్టదండి. జస్ట్ ఒక 5 మినిట్స్లో ఇవి బేక్ అయిపోతాయి. సో ఈ కుకీస్ని మనం బయట మార్కెట్లో తెచ్చుకుంటే ఇప్పుడు మనం చేసుకునే క్వాంటిటీలో దాదాపుగా ఒక 5-6 కూడా రావు. 70-80 రూపీస్ పెట్టి తీసుకోవాలి ఒక 10-15 బిస్కెట్స్కి. సో ఇవే మనం ఇంట్లో చేసుకున్నాం అనుకోండి, ఒక 10-15 రూపీస్లో మనకి సూపర్ అంటే సూపర్గా ఒక 30-40 కుకీస్ వస్తాయి. మనం టీతో ఎంజాయ్ చేయొచ్చు. ఇంటికి ఎవరైనా వచ్చినప్పుడు మనం బయటికి వెళ్ళి తీసుకొచ్చి కొనియాల్సిన అవసరం కూడా లేదనమాట. సో ఇక్కడ నేను ఏం చేశానంటే, అవి రెండింటిని బాగా మిక్స్ చేసేసుకున్నాను. కస్టర్డ్ పౌడర్ అండ్ షుగర్ అండ్ అలాగే మైదాని మిక్స్ చేసుకొని జస్ట్ 1 పించ్ ఆఫ్ సాల్ట్ వేసుకున్నాను. సో సాల్ట్ ఎందుకంటే కొంచెం స్వీట్ అనేది బ్యాలెన్స్ చేయడానికి. అండ్ అలా వేసేసుకొని ఇందులో మనము 1 కప్ ఆఫ్ ఆయిల్ అనేది యాడ్ చేసుకుంటున్నాను అనమాట. సో ఇక్కడ నేను ఆయిల్ ఉంది కాబట్టి ఆయిల్ యాడ్ చేస్తున్నానండి. లేకపోతే మీ దగ్గర గీ ఉంటే గీ యాడ్ చేయండి. అండ్ అలాగే బటర్ అయితే బటర్, ఏదైనా కుకీస్ సూపర్గా వస్తాయన్నమాట. సో ఇక్కడ చూస్తున్నారు కదా, అలాగ వేసుకుంటూ మంచి గట్టి ముద్దలా చేసేసుకోవాలి. ఇక్కడ చూస్తున్నారా, బాల్స్ ఇలా రావాలి. సో ఇలా రాగానే ఇలా ప్రెస్ చేసేసుకొని మనం బేక్ చేసుకోవడమే. ఇది చేయడం రాని వాళ్ళు అనేవాళ్ళు అంటే ఎవరు ఉండరండి. ఫాస్ట్గా అయిపోతుంది ఇది కుక్ చేయడము. సో పిండి అనేది మాత్రం మెత్తగా ఉండాలి. అండ్ ఇలా మంచిగా మర్దన చేసుకుంటూ, చపాతీ పిండిని మర్దన చేసినట్టు చేసుకుంటూ మంచిగా కలిపేసి చేతికి ఆయిల్ అప్లై చేసుకోవాలి. ఆయిల్ అప్లై చేసుకొని ఇక్కడ నేను చూపిస్తున్నాను చూడండి, చూపిస్తున్న విధంగా కుకీస్ చేసేసుకొని పక్కన పెట్టేసుకోవాలి. అండ్ దానికన్నా ముందు మీరు నా ఛానల్ని కొత్తగా చూస్తున్నట్టయితే కింద రెడ్ కలర్లో సబ్స్క్రైబ్ అని బటన్ ఉంటుంది, దాన్ని ఒకసారి క్లిక్ చేయండి. పక్కన గంట వస్తుంది, దాన్ని కూడా ఒకసారి క్లిక్ చేసేయండి. నా ప్రతి ఒక్క వీడియో మీ వరకు వస్తుంది. మీకు కనుక నా వీడియోస్ నచ్చితే లైక్, షేర్, కామెంట్స్ చేయడం అస్సలు మర్చిపోద్దండి. మీకు ఇంకేమైనా కొత్త వెరైటీస్ కావాలన్నా నా కింద కామెంట్ సెక్షన్లో చెప్తుండండి, నేను షూర్గా చేసి చూపిస్తుంటాను అనమాట. సో ఇక్కడ కుకీస్ అనేవి కొంచెం చిన్న సైజులో చేసుకోవాలండి, ఎందుకంటే ఇవి బేక్ అయిన తర్వాత కొంచెం ఉబ్బుతాయి అనమాట. సో అందుకే చిన్నగా చేసుకోవాలి. సో అలా మనకి ఎన్ని కుకీస్ కావాలో అన్ని కుకీస్ చేసి పక్కన పెట్టేసుకోవాలి. అండ్ ఒక ప్లేట్ తీసుకోవాలి, దానికి ఆయిల్ అయినా లేకపోతే మన గీ అయినా అప్లై చేయాలి. మీ దగ్గర బటర్ పేపర్ ఉంటే బటర్ పేపర్ వేసుకోండి, కింద మాడిపోవు, లేకపోతే మాడిపోతాయి అనమాట. సో ఇది నేను ఫేస్ చేశాను కాబట్టి మీకు చెప్తున్నాను. సో వాటిని అన్నిటిని ఒక ప్లేట్లో మంచిగా సర్దుకోవాలి. సో నెక్స్ట్ ఇక్కడ వచ్చేసి నేను ఏం చేశానంటే, ఓవెన్ తీసుకున్నానండి. ఓవెన్లో నేను ఆల్రెడీ ఓవెన్ని ఒక 10 మినిట్స్ ప్రీహీట్ చేశాను. ప్రీహీట్ చేసి జస్ట్ ఒక 5 మినిట్స్ టైం సెట్ చేసుకొని ఇందులో బిస్కెట్స్ పెట్టేసుకున్నాను. 5 మినిట్స్లో మన ఎమ్మి కుకీస్ అనేవి రెడీ అయిపోతాయి. సో ఓవెన్ ఉంది కాబట్టి నేను చేశాను. అండ్ ఓవెన్ లేకుండా ఎలా చేసుకోవాలంటే, మన ఇంట్లో ఓవెన్ ఉంటుంది కదా, కుక్కర్. సో కుక్కర్ని ఏం చేయాలంటే, ఫస్ట్ కుక్కర్ని తీసేసుకొని దానికి విజిల్ను గ్యాస్ కట్ తీసేసి పక్కన పెట్టేసి ఈ కుక్కర్కి మనం కింద ఆయిల్ అయినా బటర్ అయినా అప్లై చేసి, బటర్ పేపర్ ఉంటే బటర్ పేపర్ వేసేసి మనం తీసుకున్న కుకీస్ అనేవి ఇందులో వేసేసి సిమ్లో అండి, కంప్లీట్ సిమ్లో జస్ట్ ఒక 5 మినిట్స్ 2-5 మినిట్స్ కుక్ చేసుకోవాలి. కుక్ చేసేసుకుంటే చూసారా, కంప్లీట్ సిమ్లో పెట్టేసి కుక్ చేసుకుంటే మన కుకీస్ అనేవి సూపర్ ఎమ్మీగా రెడీ అయిపోతాయి. సో ఒకసారి మీరు ట్రై చేయండి, మీ ఫీడ్బ్యాక్. సో ఫైనల్గా ఇవి నేను ఓవెన్ నుండి తీసిన కుకీస్ అండి, ఎంత బాగా వచ్చాయి చూసారా. నేను చిన్నగా చేశాను కానీ ఉబ్బాయి అనమాట. సో అందుకే మీరు చిన్నగా చేసుకోండి, పెద్దగా చేసేసుకుంటే అతుక్కుపోయే ప్రమాదం ఉంటుంది. సో తీసి ఒక 15-20 మినిట్స్ చల్లారేదాకా ఇవి బయట పెట్టాలండి. అండ్ నెక్స్ట్ ఇవి వచ్చేసి నేను కుక్కర్లో చేసిన కుకీస్ అనమాట. సో ఇవి ఏంటంటే బాగానే వచ్చాయి, కాకపోతే కొంచెం మాడాయి అనమాట. సో అందుకే కింద బటర్ పేపర్ ఉంటే ఇవి మాడవు. అండ్ 5 మినిట్స్ మాత్రమే, 2-5 మినిట్స్ మాత్రమే కుక్ చేయండి. ఎక్కువసేపు కుక్ చేస్తే ఇవి గట్టి పడిపోతాయి. 2-5 మినిట్స్ గుర్తుంచుకోండి.
అండ్ ఫైనల్గా నా కుక్కీస్ అనేవి రెడీ అయిపోయాయి. చూడండి, ఇవేమో మన కుక్కర్లో చేసినవి, ఇవేమో ఓవెన్లో చేసినవి. సో ఇంతటితో నా వీడియో అనేది క్లోజ్ అయిపోయిందండి. అండ్ థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో. టేక్ కేర్, ఉంటానండి. హ్యావ్ ఏ నైస్ డే. అండ్ మీకు ఇంకేమైనా కొత్త వెరైటీస్ కావాలన్నా నాకు కింద కామెంట్ సెక్షన్లో చెప్తుండండి. ఇప్పటి నుంచి మన ఛానల్లో కొత్త కొత్త కంటెంట్స్ వస్తుంటాయి. అండ్ వాచ్ అండ్ సబ్స్క్రైబ్ మై ఛానల్. బాయ్.